దేవీపట్నం గోదావరి గుండెల్లో దాగి ఉన్న జ్ఞాపకం. దేవీపట్నం గోదావరి ఒడ్డున ఉన్న చిన్న ఊరే కావచ్చు, కానీ దీని కథ మాత్రం చాలా పెద్దదండి. కొండలు, అడవులు, మన గోదావరమ్మ పరవళ్ల మధ్యన పెరిగిన ఈ ప్రాంతం ఎన్నో తరాల జ్ఞాపకాల్ని తన గుండెల్లో దాచుకుంది. పాపికొండల అందాల్ని చూడ్డానికి వెళ్లే ప్రతి ప్రయాణికుడికి దేవీపట్నం ఒక మధురమైన గుర్తు. మన గిరిజన సంస్కృతి, ప్రకృతి సోయగాలు, గోదావరి అందాలు ఇవన్నీ ఒక్కచోటే చూడాలంటే అది దేవీపట్నంలోనే సాధ్యం. కాలం మారినా, గోదావరి అలలు మారినా, దేవీపట్నం పేరు మాత్రం ఈ నేల చరిత్రలో చిరస్థాయిగా నిలిచిపోద్ది. ఇది కేవలం ఒక ఊరు కాదు, గోదావరి గుండెల్లో దాగి ఉన్న ఒక అపురూపమైన జ్ఞాపకం. ఇదిగో మీకు ఫోటోలో కనిపిస్తుంది కదండి, ఇదే మన దేవీపట్నం జూనియర్ కాలేజ్. అలాగే ఇది మన దేవీపట్నం హైస్కూల్. ఇలా చెప్పుకుంటూ పోతే దేవీపట్నంలో ప్రతి అడుగు ఒక అందమేనండి. ఇక ఇక్కడున్న శ్రీ ఉమాచోళేశ్వర ఆలయం చూశారా? ఇది 11వ శతాబ్దం నాటిదంట. చోళరాజులు శ్రీ రాజరాజ నరేంద్రుడి కాలంలో నిర్మించిన పురాతన ఆలయం ఇది. ఇక్కడున్న శివలింగం స్వయంభూగా వెలిసిందని చెప్తారు. ఆ స్వామిని చూస్తేనే మనసు ప్రశాంతంగా అయిపోద్ది. ఇక మన దేశభక్తిని రగిలించే దేవీపట్నం పోలీస్ స్టేషన్ గామ